ప్రేమించా. తనకంటే ఇంకేది ముఖ్యం కాదన్నట్లు ప్రేమించా. ఈ లోకంలో తనకంటే ఇంకేది వద్దన్నట్లుగా ప్రేమించా. తనే నా ప్రాణమని నమ్మి ఎన్నో మాట్లాడుకున్నాం, మరెన్నో కలలు కన్నాం. కానీ ఈరోజు నన్ను వదిలి వెళ్ళిపోయింది. ఏం చేయాలి? ఏడుపుస్తుంది. ఈ జీవితమంతా శూన్యమైపోయినట్లు కనిపిస్తుంది. రోజులు గడిచిపోతున్నాయి. తను ఇంకా పదే పదే గుర్తుకు వస్తుంది. మనసులోని బాధ మరింత ఎక్కువయింది. ఏం చేయాలి? ఇంకెలా బ్రతకాలి? ఒక్కటి గుర్తుపెట్టుకోండి, వంటి చేతితో చప్పట్లు ఎప్పుడూ మోగవు. అలా మోగుతాయని అనుకుంటే మీరు భ్రమపడినట్లే. బంధాన్ని కలుపుకోవాలని, నిలుపుకోవాలని ఎదుటివారికి కూడా అనిపించాలి. ఏదో చూసి మీ జీవితంలోకి వచ్చేస్తారు, మరేదో లేదని మిమ్మల్ని వదిలిపెట్టి వెళ్ళిపోతారు. ఇక్కడ మీరు చేసేది వ్యాపారం కాదుగా. అటువంటి స్వార్థపరుల్ని తలుచుకొని ఇంకా ఎందుకు ఏడుస్తారు? నువ్వు ఎంతగా నచ్చ చెప్పినా, చివరికి కాళ్ళు పట్టుకుని బ్రతిమలాడినా వాళ్లకు మీ ప్రేమ అర్థం కాదు. కనీసం మీ మనసులోని బాధ కూడా అర్థం కాదు. ఎందుకంటే వారు మిమ్మల్ని నిజంగా ప్రేమించలేదు కనుక. ప్రేమగా 4 మాటలు మాట్లాడినంత మాత్రాన ప్రేమించినట్లు కాదు. కొన్ని పర్సనల్ విషయాలను షేర్ చేసుకున్నంత మాత్రాన అది ప్రేమ కాదు. ప్రేమించడానికి అర్హత లేని వారిని ప్రేమిస్తే, వారి నుండి ప్రేమను ఆశిస్తే మోసపోయేది నువ్వే. మిగిలేది ఇక నీకు దుఃఖమే. నువ్వు ప్రేమిస్తున్నావని నువ్వు అనుకుంటున్నప్పుడు నీకు అర్థమవుతుంది వారు చివరి వరకు నీతో ఉండరని. అయినా మనసు దానిని ఒప్పుకోదు. దేనికోసమో పాకులాడుతుంటుంది. చివరికి మీకు దుఃఖం మిగిలిపోతుంది. అలాంటి స్వార్థపరుల కోసం నువ్వెందుకు ఏడుస్తూ కూర్చుంటావు? అటువంటి నిజాయితీ లేని వారితో జీవితాంతం కలుసుంటావా? బంధమంటే చివరి వరకు కలిసి ఉండాలి. ప్రేమను పంచాలే కానీ బాధించకూడదు. ఈ లోకంలో లవ్ ఫెయిల్యూర్ నీకొక్కడికే జరగలేదు. బ్రేకప్ అనేది నీ కోసమే పుట్టింది కాదు. ఆ బాధను నువ్వొక్కడవే ఇక్కడ అనుభవించడం లేదు. వెంటరాని బంధాల కోసం వెంపర్లాడుకు. ఎండమావిలో నీటి కోసం ఎంత వెతికినా ఒక్క చుక్క నీటి బొట్టు కూడా నీకు దొరకదు. చివరికి నిరాశే మిగిలిపోతుంది. బాధ ఉంటుంది, భరించరానంత బాధ ఉంటుంది. ఆ విషయం నాకు తెలుసు. మర్చిపోవడం కష్టంగా ఉంటుంది, మనుగడ సాగించడం ఇంకా కష్టంగా ఉంటుంది. ఆ విషయం కూడా తెలుసు. అయినా తట్టుకొని నిలబడగలగాలి. ఇది పరీక్షా సమయం. జీవితంలో నువ్వు ఎంత దృఢంగా ఉండగలవని పరీక్షించే కాలం. జరిగిందేదో జరిగిపోయింది. జరిగిన గతాన్ని తీయని గుర్తుగా గుర్తుపెట్టుకుంటారో, చేదు జ్ఞాపకంగా గుర్తుపెట్టుకుంటారో గుర్తుపెట్టుకో. అది గతం. ఇక ఎప్పటికీ ఎన్నటికీ తిరిగి రాదు. ఇంతకాలం నువ్వంటే ఇష్టపడని వారిని నిన్ను ప్రేమిస్తున్నారని భ్రమపడ్డావు. ఇప్పుడు నిన్ను నిజంగా ఇష్టపడేవారెవరో గుర్తించు. బయటకు రా, నలుగురితో మాట్లాడు. జీవితంలో నీ లక్ష్యమేంటో గుర్తించు. ఇప్పటి నుంచో నువ్వు చేయాలనుకుని చేయలేకపోయిన పనిని ఈరోజే ప్రారంభించు. నువ్వు మారడానికి ఇదే సరైన అవకాశం. శిలకు ఉలి దెబ్బలు, మనిషికి ఎదురు దెబ్బలు తగిలినప్పుడే శిల అందమైన శిల్పంగా మారుతుంది. మనిషి విజేతగా మారుతాడు. గుర్తుపెట్టుకో.